บรรยากาศครึ้มแฮงพี่น้องเอ้ย คืนก็ฝนตกอยู่พี่น้อง อากาศครึ้มก็ได้พี่น้อง เห็นพระอาทิตย์อยู่พี่น้อง เงาๆ น้อยเดียวหนึ่ง โอ้โห คักๆๆ พี่น้อง ลุงเฟืองมาถ่ายเบิ่งพี่น้อง ฟ้าเห็นพอส่ำนี้พี่น้อง ครึ้มไปเบิดแล้วพี่น้อง ขนาดเลย ได้เห็นพระอาทิตย์บ่พี่น้องเอ้ย มื้อนี้ครึ้มเลยพี่น้อง ที่ไกลไปพี่น้อง ลุงเฟืองถ่ายเบิ่งพี่น้อง บรรยากาศครึ้มแฮง บ่จักคือกัน ฝนสิตกอีก บ่จักคือกันพี่น้อง โอ้ ท้องฟ้า พระอาทิตย์แทบบ่เห็นเลยพี่น้อง คักๆ เอาพี่น้อง โอ้ เห็นแต่นกบินพี่น้องเอ้ย เดี๋ยวลุงเฟืองซูมเบิ่งหน่อยครับพี่น้อง เห็นจักหน่อยก่อนพี่น้อง เนาะ ท้องฟ้า สัญญาณโทรศัพท์ ที่เจ้าคุณพี่น้อง อยู่นี่ แล้วเจ้าดอก สัญญาณดาวเทียมพี่น้อง ด้านนี้ โอ้ ลุ่มๆ พี่น้อง เห็นพ่อแวบเลยพี่น้อง ไกลๆ ก็เอาไว้โฟกัสแล้วพี่น้องเอ้ย เห็นพระสำนักพี่น้อง ดำทะมึนเลยพี่น้อง โอ้ คักๆๆ พี่น้อง ท้องฟ้า เป็นไงพี่น้อง ครึ้มพี่น้องมื้อนี้ ได้เห็นพระอาทิตย์อยู่พี่น้อง ครึ้มแฮงพี่น้อง เสียก็เห็นกันนี่ ทราบไหมครับพี่น้อง แล้วก็รถแล่นอยู่ตรงไฮ่ตรงนา เจ้ามาแต่นา เดี๋ยวเอาว่า คนละพี่น้อง ขนาดเลย โอ้ จะเป็นเงาลุงเฟืองนะพี่น้อง แทบจะบ่เห็นพี่น้อง ครึ้มมื้อนี้พี่น้อง ก็ครึ้มแฮงแล้ว ท้องฟ้าเออพี่น้อง ต้นพร้าวยังตื้อๆ อยู่ เมื่อตื้อๆ เลยพี่น้อง คักๆๆ เพราะว่าลุงเฟืองก็ไปแก้น้ำอยู่นี่ แต่รถสุกมานี่ ปกติก็อยู่ เสียงรถแล่นอยู่พี่น้อง ทางเขาเจ้าพุ่นไปพุ่น ด่านตัวทางโรงเรียนพี่น้อง ทางด่าน ตัวเจ้าสายอยู่ ครึ้มมื้อนี้พี่น้องเอ้ย โอ้ แนมไปก็บ่สบายตาพี่น้องเอ้ย มันมืดนะพี่น้อง มันครึ้ม เห็นอยู่พี่น้องนี่ ตอนช่วงนี้ สายโทรศัพท์ก็อยู่ตรงบางอยู่พี่น้อง เจ้าข้างเนี่ย ฝั่งนี้ดิ เห็นบ่พี่น้อง อยู่ซื่อจอมนี่เลย บ้านนี่ เขาเจ้าข้างบ้านนี่ครับพี่น้อง ครึ้มมื้อนี้พี่น้อง บรรยากาศ มื้อเดียวพี่น้อง โอ้ ครึ้มขนาดพี่น้อง แถวคุ้มปะทง ประมาณนี้พี่น้อง แถวคุ้มปะทงเลยไปเนี่ยพี่น้อง แถวนี้ แล้วก็บักขามของลุงเฟืองอยู่พี่น้อง ลุงเฟือง พอมีหมากอยู่พี่น้อง ถ้าไปกินนี่มีอยู่พี่น้องเอ้ย ดกอยู่พี่น้อง เดี๋ยวถ่ายเบิ่งก่อนพี่น้อง ยับไปก่อน พี่น้องเห็นบ่ ดกเด้อพี่น้อง เด้อพี่น้อง พุ่นละพี่น้อง ก็พอมีอยู่พี่น้อง พอได้กินอยู่ ขามก็ได้ มีหมากอยู่พี่น้อง เห็นแน่อยู่ ครึ้มนี่พี่น้องเอ้ย บรรยากาศ ครับ คือกระตกน้ำไหลตาดๆ เลยนี่ นั่น ไหลออกมาพี่น้อง ไหลออกมาสิ แอ่งน้ำลุเซียง คือพี่น้อง โอ้ คักพี่น้อง คักคัก ครึ้มขนาดพี่น้อง มันจะมันออกข้างนอก ใช่ บักขามพี่น้อง ขามส้ม ก็มีอยู่พี่น้อง ก็บ่หลายปานใด ก็พอได้กินอยู่ คือก็น้ำไหลแถวนี้ ไหนก่อนพี่น้อง โอ้ เทิงทั้งฝนทั้งลมพี่น้องเอ้ย อ่ะ ก่อน พี่น้อง บังแฮง นี่เพิ่นเห็นบ่พี่น้อง มันขาดพี่น้อง ก็พอมีอยู่พี่น้อง มะขาม นี่แน่อยู่เด้ ดกอยู่เด้ หลายอยู่พี่น้อง พอได้กินอยู่ เอาไปกินส้มพี่น้อง เที่ยรู้สึกกินส้มพี่น้อง ท้องบ่ดีก็บ่กล้ากินบ่ได้พี่น้อง ดกเด้พี่น้อง ดกแน่อยู่พี่น้อง พอได้กินอยู่ พี่น้อง ขามส้ม ทางนี้ก็ต้นพี่น้อง นี่ ตัวผักกระโดดน้ำพี่น้อง นี่ต้นเพิ่นพี่น้อง นี่ ข้างนี้ละ นี่ เอาลุเซียงนี่ละ นี่ โอ้ คักคักคักพี่น้อง ทางเพิ่นก็ต้นหมาก ทางเฮียนพี่บาท ด้านนี้เนาะ มันก็กำลังเป็นยอดอยู่พี่น้อง นี่ ผักกระโดดน้ำนี่ นี่คือเฮียนพี่บาทนี่พี่น้อง นี่ กำลังยอดอ่อน กำลังกินกับก้อยพี่น้อง นี่ นี่ กระโดดน้ำเลยพี่น้อง นี่ ต้นใหญ่เพิ่นก็อยู่ซื่อนี่ล่ะ ซื่อกับต้นขามนะพี่น้อง นี่ นี่ คักคักคักพี่น้อง โอ้ แล้วก็มีคือกันพี่น้อง ด้านนี้ ด้านนี้ก็มีคือกันพี่น้อง บักขาม ก็พอได้กินอยู่พี่น้อง นี่ บักขามด้านนี้ มื้อนี้ลุงเซียงว่าไว้ จ้าอยู่พี่น้อง มื้อนี้ พระอาทิตย์ก็บังๆ เนาะพี่น้อง เซียงกับทั้งลุงเซียงก็อยู่นี่ เห็นไหมพี่น้อง หามาวาดเนี่ย พระอาทิตย์กำลังแยมออกพี่น้อง แซ่บๆ อยู่พี่น้อง นี่ช่วงนี้พี่น้อง นี่ กำลังแยมออกมาแล้วพี่น้อง พระอาทิตย์อยู่นี่ บังนี่พี่น้อง นี่ เป็นวงนี่ ด้านนี้ กระบะปูกระเจี๊ยบเต็มเลยพี่น้อง ตกว่าน ว่านลมพี่น้อง ถ้าบ่ลมก็ได้หลายอยู่นะ ทางลุงเซียงเอาเทออกใส่โอ่งเรียบร้อยพี่น้อง นี่ อยู่นี่ ทางนี้ก็เต็มคือกัน ลุงเซียงเอาออกแล้วมื้อเช้านี่ เอาถอนออกแล้วพี่น้อง นี่ ทางก็ไว้นี่ล่ะพี่น้อง บ้านลุงเซียงนี่ บ้านใหญ่ดอกพี่น้อง บ้านน้อยๆ นี่ ตัวนี้จูดแล้วพี่น้อง เอาผ้าโปกไป แล้วก็หลอดไฟ นี่ครับ ลุงเซียง เจน้ำใส่กันพี่น้อง ถอนใส่ถัง ว่ามันใส่เต็มก็มีพี่น้อง ตัวนี้ก็บ่ได้ตรงพี่น้อง ตรงตัวใน ประมาณนั้นแหละพี่น้องเอ้ย ลุงเซียงถ่ายเบิ่ง บ่มีหยังหลายพี่น้อง คลิปนี้ลุงเซียงขอไปก่อนพี่น้อง ติด ติดตามคลิปหน้าพี่น้องเอ้ย โอ้ เหลียว ไปพุ้นล่ะพี่น้อง ไปครับ เหลียวตูนนะเนาะ กำลังเห็นพระอาทิตย์น้อยหนึ่งว่า บังอยู่ช่วงนี้ล่ะ ใช่ล่ะ ใช่ล่ะพี่น้อง เห็นวงน้อยอยู่พี่น้อง เพราะว่าแบบนี้ นี่ช่วงนี้เนาะ นี่ มันนี่พี่น้อง เอาเสียงไปก่อนพี่น้อง เจอกันคลิปหน้าพี่น้อง สวัสดีครับพี่น้อง